왼쪽으로 자면 우리 몸에 무슨 일이 벌어질까요? 의외로 좋은 점이 많습니다. 소화 역류 개선. 첫째, 역류성 식도염 속쓰림 완화에 도움됩니다. 위와 식도 구조상 왼쪽으로 누우면 위산이 역류하기 어려워요. 임신혈류 도움. 둘째, 임신부에게 추천되는 자세입니다. 왼쪽으로 누우면 자궁이 대정맥을 덜 압박해 태아로 가는 혈류가 좋아집니다. 림프 배설 도움. 그리고 수면의 질. 셋째, 장의 내용물이 원활히 이동해 소화 배변에 도움이 되고 코골이와 수면의 질이 일부 개선되는 분들도 있습니다. 주의사항. 단 심장질환이나 특정 통증이 있는 분은 개인차가 있으니 의사와 꼭 상담하세요. 왼쪽으로 자는 습관, 오늘부터 한번 시도해 보세요.